హాయ్, దిస్ ఇస్ శ్రీనివాస్ రెడ్డి. వెల్కమ్ టు 99 టీవీ. రాజకీయాల్లో శాశ్వత శత్రువులు ఉండరు, శాశ్వత మిత్రులు ఉండరని మరోసారి రుజువైంది. శత్రువు శత్రువు మిత్రుడు అన్నట్టు నిన్న మొన్నటి వరకు బద్ద శత్రువులు ఉన్న కాంగ్రెస్ టీడీపీలు ఉమ్మడి శత్రువు బీజేపీని ఎదుర్కోవడానికి ఒక్కటే. జాతిని రక్షిద్దాం, ప్రజాస్వామ్యాన్ని కాపాడుదాం అనే నినాదంతో బీజేపీ వ్యతిరేక శక్తులను ఏకతాటిపైకి తెచ్చేందుకు స్వయంగా నడుముగించిన చంద్రబాబు ఈరోజు కాంగ్రెస్ అధ్యక్షుడు రాహుల్ గాంధీతో ఢిల్లీలో భేటీ అయ్యారు. దేశంలోని తాజా రాజకీయ పరిస్థితుల నేపథ్యంలో కాంగ్రెస్తో స్నేహంగా వరుస్తున్న చంద్రబాబు రాహుల్ గాంధీ సమావేశమయ్యారు. రాహుల్ చంద్రబాబు వీణను బహుకరించారు. దేశంలో బీజేపీతర పార్టీలతో కూటమి ఏర్పాటుపైనే ప్రధానంగా రాహుల్తో చర్చించినట్లు తెలుస్తోంది. చర్చల అనంతరం రాహుల్ గాంధీ చంద్రబాబు మీడియాతో మాట్లాడారు. దేశ భవిష్యత్తును కాపాడవలసి ఉందన్నారు కాంగ్రెస్ అధ్యక్షుడు రాహుల్ గాంధీ. దేశం ప్రస్తుతం చాలా క్లిష్ట సమయంలో ఉందని చెప్పారు. దేశంలోని ప్రజాస్వామ్యాన్ని వ్యవస్థలను కాపాడమే ముఖ్యమని, తాము దాని గురించి ఆలోచిస్తున్నామని అన్నారు. రఫేల్ యుద్ధ విమానాల కుంభకోణంపై దర్యాప్తు చేయగలిగిన సంస్థలపై దాడులు జరుగుతున్నాయన్నారు. బీజేపీని ఓడించడమే లక్ష్యం ఉన్న ఆయన, ఇరు పార్టీలు గతాన్ని మర్చిపోయి ఒక్కటవ్వాలని నిర్ణయించుకున్నామన్నారు. అంతా కలిసి భారతీయ జనతా పార్టీని ఓడించేందుకు ప్రయత్నించాలన్నదే తమ లక్ష్యం అన్నారు. Defend Indian democracy. Everything else is secondary. We are going to do what is the primary check. On Rafael, it is very clear that corruption has taken place in Rafael. There's no doubt about it in anyone's mind. Institutions that can investigate Rafael are being attacked, threatened. That is exactly what we are defending. If there is a proper inquiry in Rafael, it will become very clear exactly what happened, where the money went, and who did the corruption. So that is something that I am pushing very aggressively, because I believe that the nation needs to know where the corruption in Rafael has taken place. And that sentiment is shared by all opposition leaders. Aur hum sab milkar बीजेपी को हराने का काम करेंगे. बीजेपी देश के जो इंस्टीट्यूशंस हैं, देश का लोकतंत्र जो है, देश का कॉन्स्टिट्यूशन है, उसके खिलाफ आक्रमण कर रहा है, और उसको रोकने के लिए हम मिलकर एक साथ काम करने जा रहे हैं. जो डिटेल्स हैं, जो आपने सवाल पूछे, सब डिटेल्स का राइट समय पे आपको जवाब मिल जाएगा. मगर आपके लिए मेन मैसेज, हिंदुस्तान के लिए, युवाओं के लिए मेन मैसेज कि हम सब मिलकर काम करेंगे. और जो युवाओं के सामने सबसे बड़ा मुद्दा है, जो देश में रोजगार नहीं मिल रहा है, भ्रष्टाचार, राफेल, अनिल अंबानी और 30,000 करोड़ रुपए, और किसान, इन चीजों को हम इश्यू बनाकर चुनाव लड़ेंगे. In front of all the opposition today is ప్రజాస్వామ్య పరిరక్షణ కోసం అన్ని పార్టీలు కలిసి రావాల్సిన సమయం ఆసన్నమైందన్నారు టీడీపీ అధినేత ఏపీ సీఎం చంద్రబాబు. నేడు మన దేశాన్ని కాపాడవలసి ఉందన్నారు. ఇది ప్రజాస్వామికంగా తప్పనిసరి పరిస్థితి అన్నారు. అన్ని పక్షాలు కలిసి రావాల్సిన అవసరం ఉందన్నారు. తాను 40 ఏళ్ల నుంచి రాజకీయాల్లో ఉన్నానని, ఇటువంటి పరిస్థితులను ఎన్నడూ చూడలేదని అన్నారు. కాంగ్రెస్ ప్రధాన ప్రతిపక్షమని, ఇతర పార్టీలు కూడా కలిసి వస్తున్నాయని, అన్ని పార్టీలు కలిసి కూర్చుని దేశ ప్రయోజనాల దృష్ట్యా ఎన్నికల పొత్తుల గురించి ఆలోచిస్తామని అన్నారు. ప్రస్తుతం దేశాన్ని రక్షించడమే తమ కర్తవ్యమన్నారు. I discussed with Rahul ji also. In principle, we agree. Some of you are having a doubt about our past. It is a democratic compulsion now. We have to join together to protect this country. As a leader of this nation, he is the main opposition leader of this nation, main party. We are having our response to this charge. That's why we are joining together, not only two parties,
those who are all opposing BJP, we want to organize everybody. We wanted to bring in common platform. We wanted to chalk out a program for future. If you won't protect democracy and also institution, you are all watching what is happening. I'm in politics for the last 40 years. Never I have witnessed this type of administration or demolishing the institutions one by one, even including RBI, even CBI, even ED, income tax, you name any institution, even governor's institutions, even Supreme Court, even if you see yesterday Rafael, we have to save this nation and also save democracy. That is our mission. చంద్రబాబు ఢిల్లీ పర్యటన, అక్కడ రాహుల్ గాంధీతో భేటీ, అలాగే తదితర జాతీయ నేతలతో ఆయన సమావేశమయ్యారు. బీజేపీకి వ్యతిరేకంగా ఒకే తాటిపైకి అన్ని పక్షాలను తెస్తాను, బీజేపీకి వ్యతిరేకంగా పోరాడదామంటూ ఆయన ఢిల్లీ నుంచి నిందిస్తున్నారు. దీనిపై ఈరోజు డిబేట్ కొనసాగిద్దాం. మనతో పాటు పార్టిసిపేట్ చేస్తున్నారు తెరాస నుంచి దినేష్ గారు, కాంగ్రెస్ నుంచి సుధీర్ రెడ్డి గారు, అలాగే బీజేపీ నుంచి విజిత్ గారు, జనసేన నుంచి కళ్యాణ్ దీపశంకర్ గారు, మరి కొద్దిసేపట్లో వైఎస్ఆర్సీ నుంచి సురేష్ గారు కూడా మనతో పార్టిసిపేట్ పాల్గొంటారు. ఇటు ముందుగా సుధీర్ రెడ్డి గారు, ఏ విధంగా అర్థం చేసుకోవచ్చు చంద్రబాబు రాహుల్ గాంధీ ఇలా కలయిక, ఇంతకుముందు చేసిన కామెంట్స్? అందరికీ 99 ప్రేక్షకులందరికీ నమస్కారాలండి. నిజానికి ఇది ఒక చారిత్రాత్మకమైన ఘట్టమే. చంద్రబాబు గారు, రాహుల్ గాంధీ గారు కలవడం, భేటీ జరగడం, దాంతోపాటు జాతీయ సమస్యల మీద ఏదైతే భారతీయ జనతా పార్టీ అధికారంలో ఉందో అక్కడ జరుగుతున్నటువంటి, చేస్తున్నటువంటి ప్రతి వ్యవస్థను పట్టిస్తున్నటువంటి సందర్భంలో బీజేపీ పక్షాలని వ్యతిరేకించడం, బీజేపీ వ్యతిరేక పక్షాలని ఏకం కావడం మన కర్ణాటక నుంచే మొదలైపోయింది. ఈరోజు ఒక కార్యాచరణ రూపొందించుకొని అన్ని పక్షాలు కలవడం నిజంగా ఈ దేశానికి ఒక మంచి జరుగుతుందనే ఒక సూచికను మాత్రం పంపించగలిగారు. గతంలో చంద్రబాబు గారు ఆ రోజు పార్టీ పెట్టినప్పుడు, ఎన్టీ రామారావు గారు పార్టీ పెట్టినప్పుడు, 1983 పార్టీ పెట్టినప్పుడు ఆ రోజు వ్యతిరేక పక్షాలు అంటే కాంగ్రెస్ పార్టీ రూల్ చేస్తూ ఉంది 40 సంవత్సరాల నుంచి ఆ రోజు చెప్పబడుతున్నటువంటి రోజుల్లో సహజంగానే 40 సంవత్సరాలు పరిపాలన చేస్తున్నటువంటి పార్టీ మీద కొంత వ్యతిరేకత ఉంటే ఉండవచ్చు. ఆ వ్యతిరేకత నుంచి ఒక పార్టీ పుట్టడం, పెట్టడం, దాని తర్వాత కాంగ్రెస్ పార్టీ వ్యతిరేకంగా కొంత పనిచేయడం జరిగినా, ఎప్పుడైతే భారతీయ జనతా పార్టీ అధికారంలోకి వచ్చిందో వారి యొక్క స్వరూపం, స్వభావం ప్రజలకు తెలిసింది. ఇక్కడ ఉన్నటువంటి అన్ని పక్షాలకు, ప్రజలకు, అన్ని పక్షాలకు ఓహో ఈ డెమోక్రసీ అంటే ఈ విధంగా ఉంటుందా, కాంగ్రెస్ పార్టీ చేస్తే డెమోక్రసీ ప్రకారం పనిచేస్తుందా, నిరంకుశత్వంగా పనిచేస్తే భారతీయ జనతా పార్టీలాగా పనిచేస్తుందా అని ఒక అభిప్రాయానికి రావడం, దీని ద్వారా ఈరోజు ఈ కలయికలు జరిగాయి. ఇది నిజంగా చారిత్రాత్మకమైన ఘట్టం. అందుకే సేవ్ డెమోక్రసీ, సేవ్ నేషన్ అనే నినాదంతో మేము అన్ని పక్షాలు కూడా ముందుకు పోతాయి. దీంట్లో పెద్దగా ఆశ్చర్యపడాల్సిన అవసరం లేదు. అంటే ఎటువంటి ఎత్తులు లేవంటారు, రాజకీయ ఎత్తులు ఏమి లేవంటారు? రాజకీయ పార్టీలు రాజకీయ ఎత్తులు లేకుండా ఊరికే ఉండవు కదా. రాజకీయ ఎత్తులు ఉన్నప్పటికీ కూడా ఏమున్నా కూడా ఇది ఒక చారిత్రాత్మకమైనటువంటి సంఘటన జరిగింది. ఎందుకు అంటే ఒక నేషన్ని, ఒక దేశాన్ని కాపాడుకునేటువంటి క్రమంలో ప్రతి భారతీయుడు కూడా ఈరోజు ఆలోచించాల్సినటువంటి అవసరం వచ్చింది. అన్ని పక్షాలు ఆలోచించాల్సినటువంటి అవసరం వచ్చింది. నాకు తెలిసి నేనేమనుకుంటున్నానంటే మిగతా భారతీయ జనతా పార్టీకి ఉన్నటువంటి భాగస్వామ్య పార్టీలు కూడా రేపో ఎల్లుండో ఇంకా కొన్ని రోజుల్లో అవి కూడా అక్కడి నుంచి, అది శివసేన కావచ్చు, అది ఇంకో వేరే ఏ పార్టీలో ఉన్నా కూడా బయటకు వచ్చి కాంగ్రెస్ పార్టీ కూటమిలో చేరబోతున్నాయని నేను అనుకుంటా ఉన్నాను. ఈ దేశమంతా ఒక సమైక్యంగా నిలబడి ఈ భ్రష్టాచార పార్టీని ఈ దేశం నుంచి తరిమి కొట్టాల్సినటువంటి సందర్భం వస్తుంది, ఇంకా కొన్ని రోజుల్లోనే వస్తుంది. ఆ దిశగానే ప్రయత్నాలు సాగుతున్నాయి. ఖచ్చితంగా దాంట్లో కాంగ్రెస్ పార్టీ కూటమి ఏదైతే ఈరోజు తయారవుతుందో ఖచ్చితంగా మేము గెలుపు సాధిస్తామనే విశ్వాసం ఉంది. ఇది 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 ఏ కూటమి గెలుపు కాదు, ఇది ప్రజాస్వామ్య గెలుపు కావాలి. ప్రజాస్వామ్యాన్ని ఏ విధంగా అణగదొక్కుతున్నారో ఈ మోడీ వచ్చిన తర్వాత ప్రజలకు అర్థమైంది. అది కనీసం ఆర్థిక సంస్కరణ లేకుండా ఆర్థిక అసమానతలకు గురిచేసే విధంగా ఆర్థికంగా ఉన్నటువంటి ఆర్బీఐని నాశనం పట్టించారు, అటు సిబిఐని నాశనం పట్టించారు, అటు ఈడీని నాశనం పట్టించారు. ఈ దేశంలో ఉన్నటువంటి స్వయం ప్రతిపత్తి గల ప్రతి సంస్థను కూడా నిర్వీర్యం చేసేసారు. వారి కబంధాస్తాల్లో చేతుల్లో ఏమన్నా మాట్లాడితే గతంలో చేయలేదా అని ఒక మాట్లాడతారు. కానీ ఈ టైంలో చంద్రబాబు మీ అధినేతతో కలవటం పట్ల చాలా అనుమానాలు వ్యక్తమవుతున్నాయి.
అనుమానాలు ఏమి ఓపెన్గా కలిశారు, ఇందులో చాటుగా కలవలేదు కదా. చాటుగా కలిస్తే అనుమానాలు వ్యక్తం చేయాలి. కలిశారు కానీ దీని వెనక ఏదో ఏముంటుంది, దేశమే ఉంటుంది, దేశ సమైక్యత ఉంటుంది, దేశంలో ఉన్నటువంటి ప్రజా. విజిత్ మీరేమంటారు బీజేపీ? నిజంగా వాళ్ళు చెప్పినట్టు చరిత్రాత్మక ఘట్టమా ఇది? ఇది చరిత్రాత్మక తప్పిదం అని చెప్పవచ్చు. ఘట్టం కాదు, ఘట్టం అసలు ఘట్టం కాదు, ఏది కాదు. ఇది ఎంత ఎంత దారుణం అంటే, ఈరోజు రాజ్యం కోసం, అధికారం కోసం ఎటువంటి దారుణమైన పనైనా మేము చేయగలుగుతామని చెప్పి మళ్ళీ కాంగ్రెస్ టీడీపీ నిరూపించారు. ఇదే రకంగా వీళ్ళు కొనసాగిస్తే రేపొద్దున అధికారం కోసం పాకిస్తాన్తో కూడా స్నేహం చేసి భారతదేశాన్ని పాటు చేయడానికే తప్ప అభివృద్ధి అనేది లేదు. ఒకటే కుటుంబం డెమోక్రసీ అని ఇందాక అన్న చెప్పినట్టు, డెమోక్రసీ అనేది వీళ్ళకి ఒకటే అర్థం, డెమోక్రసీ రాహుల్ గాంధీ ఆ గాంధీ కుటుంబానికి మాత్రమే తప్ప వీళ్ళకి ప్రజాస్వామ్యం అర్థం తెలియదు. ఒక డెమోక్రటిక్ ఇండియా ఎలా ఉంటుందో, ఒక డెమోక్రటిక్ కంట్రీ ఎలా ఉంటుందో కూడా తెలియదు. అటువంటి కాంగ్రెస్ పార్టీని అదే విధంగా మనం చూసాం ఈరోజు, అదే విధంగా చంద్రబాబు నాయుడు గారు, చంద్రబాబు నాయుడు గారు ఈ రోజు అధికారం కోసం ఆయన ఆయన రాజకీయం మొదలైనప్పటి నుంచి ఈ రోజు వరకు కూడా మనకి వాట్సాప్లలో కూడా చాలా లిస్ట్ వస్తుంది, మీరు అందరు కూడా చూసినట్టయితే 1980లో ఒక మాట, నేను ఎన్టీఆర్ నూడగొడతానని, 83లో ఎన్టీఆర్తో పనిచేస్తానని ఒక మాట, తర్వాత ఇంకొక మాట, తర్వాత ఇంకొక మాట, అంటే అధికారం కోసం వెంట వెంటనే సెకండ్ సెకండ్కి మాటలు చేసి అంటున్నారు. బీజేపీ ప్రజాస్వామ్యం అసలు కూని చేస్తుంది ఇలాంటి పాలన చూడలేదు ఆయన. ఆల్రెడీ ప్రజాస్వామ్యాన్ని కూని చేసిన కాంగ్రెస్ ప్రభుత్వంని గద్దె దించాం. ఎంత దించామంటే మీకు కూడా తెలుసు 44 సీట్లకే పరిమితం అయ్యారు. మళ్ళీ అదేవిధంగా మీరు అందరూ దొంగ పార్టీలు అన్నింటినీ కలుపుకొని ఈరోజు మళ్ళీ కూటమి గీటమి అని అంటే మీ కూటమి బద్దలైపోతుంది. దాంట్లో ఎటువంటి ఛాన్స్, దాంట్లో డౌటే లేదు. అండ్ అదేవిధంగా ఈరోజు 44 సీట్లు వచ్చాయి కదా, ఇప్పుడు మీకు 5-6 కూడా రాకుండా ఉంటుంది. ఎందుకంటే ఈరోజు కేవలం అధికారం కోసం ఎటువంటి పార్టీ అయినా సరే, ఎటువంటి నాయకులైనా సరే మేము ఈరోజు కలిపేసుకుంటామని ఈరోజు ఎంత దారుణంగా చంద్రబాబు నాయుడు తెలంగాణ మోసం చేశాడు. 1500 మంది విద్యార్థులకు చావుకి కారణమైన ఒక చంద్రబాబు నాయుడు పెట్టిన పార్టీని ఈరోజు, ఆ చంద్రబాబు నాయుడుతో ఉన్న పార్టీని ఈరోజు వీళ్ళు కలుపుకున్నారంటే ఎంత దారుణం అనేది మనకు చాలా క్లియర్గా. అందుకే కాంగ్రెస్ ముక్త భారత్ అనే ఒకటే ఒక నినాదంతో వచ్చాము. ఇప్పుడు కూడా మళ్ళీ కాంగ్రెస్ ముక్త భారత్, ఈసారి కాంగ్రెస్ ముక్త భారత్ కాదు, ఈసారి దేశం నుంచి గెంటేయడానికి మా యువత అందరూ కూడా ఖచ్చితంగా కంకణం కట్టుకొని పనిచేసే విధంగా ముందుకెళ్తామని. కాంగ్రెస్ కు వ్యతిరేకంగా పుట్టిందే టీడీపీ పార్టీ. అలాంటి పార్టీ ఈ రోజు కాంగ్రెస్ తో దోస్తీ కడుతుంది. ఆల్రెడీ మహాకూటమి పేరుతో తెలంగాణలో ఓకే అయిపోయింది. ఈరోజు జాతీయ స్థాయిలో రాహుల్ గాంధీని కలిశారు, ఒకటి అవుతామని ఒక సంకేతం కూడా ఇచ్చేశారు. దీన్ని ఏ విధంగా అర్థం చేసుకోవచ్చు? సుధీర్ రెడ్డి గారు చెప్తున్నట్టు ఏదైనా చరిత్ర ఘట్టమా, ప్రజాస్వామ్యంలో ఒక మంచి తరుణం అనుకోవచ్చా, పరిణామం అనుకోవచ్చా? అంటే నేతల ఆలోచనలకి, ప్రజల ఆశయాలకి వారధనేటువంటిది ఎప్పటికీ నిర్మించలేనటువంటి ఒక కష్టసాధ్యమైనటువంటి విషయంగా ఇట్లాంటి రాజకీయాలు చూసినప్పుడు అర్థమవుతా ఉంటుంది. ఇక్కడ ఉన్నటువంటి తెలంగాణ మిత్రులు కానీ, ప్రతినిధులు కానీ ఖచ్చితంగా ఎవరైతే ఇక్కడ మా తెలంగాణ సోదరులు తెలంగాణ పోరాటంలో ఆహుతయ్యారో అటువంటి వ్యక్తులు యొక్క ఆశయాన్ని కూడా విస్మరించి ఈరోజు తెలంగాణ టీ కాంగ్రెస్ ఏ మొహం పెట్టుకుని మళ్ళీ టీడీపీతో ఒక లెటర్ ఇమ్మంటే, సంవత్సరం 10 నెలల పాటు తాత్సారం చేసినటువంటి ఒక వ్యక్తితో, పక్క రాష్ట్ర సీఎంతో మళ్ళీ మంతనాలు చేసి ఈరోజు ఇక్కడ టీఆర్ఎస్ పార్టీనో బీజేపీనో భూస్థాపితం చేయాలనేటువంటి ప్రయత్నం చేస్తున్నారో, ఇక్కడ తెలంగాణ ప్రజలు ఖచ్చితంగా ఎన్నో రోజులు, ఎన్నో నెలలు లేదండి, డిసెంబర్ 11వ తారీఖున చాలా దీట అయినటువంటి సమాధానం చెప్తారు. ఇక ఆంధ్ర వెర్షన్ వరకు వస్తే చంద్రబాబు నాయుడు గారిది ఆన్ రికార్డ్ ఉన్నటువంటి విషయం. ఆల్రెడీ యూట్యూబ్లో, సోషల్ మీడియాలో కాంగ్రెస్తో కలుస్తూ అంటే మనల్ని మనం చంపుకున్నట్టే అని ఆయన చెప్పినటువంటి వ్యాఖ్యానాలు కానీ, ఆయన మంత్రులు కాంగ్రెస్తో కలిస్తే ప్రజలే మమ్మల్ని కొడతారని చెప్పినటువంటి వ్యాఖ్యానాలు కానీ ఆన్ రికార్డ్ ఉన్నాయండి. నేను సూర్యాపేట మా సైట్ కా నుంచి ఇక్కడ డిబేట్ ఉందని ట్రావెల్ చేస్తూ వస్తూ ఉంటే, అసలు తెలంగాణ ఎంట్రన్స్ నుంచి కూడా టీడీపీ మద్దతుగా కాంగ్రెస్కి సంబంధించినటువంటి మిత్రులు కూడా కట్టినటువంటి బ్యానర్లు చూస్తే, ఇదే తెలంగాణ పోరాటంలో ఒక ప్రముఖ ఎంపీ, ప్రస్తుతానికి నాకు క్యాంపస్లో పరిచయం ఉండి, ఓయూ క్యాంపస్లో టీఆర్ఎస్లో ప్రస్తుతానికి కూడా సిట్టింగ్ ఎంపీ, ఆ మిత్రునితో మేము ట్రావెల్ చేస్తూ ఉంటే మోకాళ్ళ చిప్పలు పగిలిపోతుండే వాళ్ళకి, లాఠీలు ఇరిగిపోతుండే, కుక్కల కంటే హీనంగా కొడుతూ ఉండేవారండి.
అటువంటి వాళ్ళ పోరాటాన్ని లైవ్గా నేను చూసాను. ఎందుకంటే నా సొంతలో ఉన్న పద్మారావు నగర్లో నేను వారసు కూడా చూస్తుండేవాడిని. ఓకే, ఎంత దయనీయమైనటువంటి రాజకీయాలకు దిగజారుతారా? చనిపోయిన వాళ్ళు ఇంకా నాలుగో ఆర్థికం కూడా కంప్లీట్ అవ్వలే, అప్పుడే మళ్ళీ వాళ్ళ చావులకి పరోక్షంగా కారణమైనటువంటి వ్యక్తి ఫ్లెక్సీలు ఎగసిని అంటే అధికారమే పరమావధి కింద చేసేటువంటి ఈళ్ళు. పర్టికులర్గా చంద్రబాబు నాయుడు గారు, ఈయన బీజేపీ అంటే భారతీయ జనసేన పార్టీ, భారతీయ జగన్ పవన్ కళ్యాణ్ పార్టీ అని మళ్ళీ వాళ్ళు మాట్లాడుతూ ఉంటారండి. అంటే వీళ్ళ ఏమి చేసినా కూడా ప్రజోద్ధారకం, మేము ఏం చేసినా కూడా ప్రజా కంటకం. మీరు అర్థం చేసుకోవాల్సినటువంటి అంశం ఏంటంటే, పవన్ కళ్యాణ్ గారు మార్చి 14 సుస్పష్టంగా చెప్పారండి, ప్రతి మూడు తరాలకి కూడా ఒక కొత్త నూతన తరం నూతన సగం ఆవిష్కరణ అవుతుందని. వినాశకాలే విపరీత బుద్ధి. ఈరోజు చంద్రబాబు నాయుడు గారు తీసుకున్నది ఆయన పతనానికి ఇది తొలిమెట్టు. మీరు వచ్చే డిసెంబర్ ఎన్నికల్లో తెలంగాణలో చూస్తారు, రాబోయే 200 రోజుల్లో ఆంధ్రాలో కూడా ఖచ్చితంగా చంద్రబాబు నాయుడు గారు ప్యాకప్ పోవడం కూడా మీరు చూస్తారు. రైట్ దినేష్, మీరేమంటారు మొత్తం మీద టీడీపీ కాంగ్రెస్ కలయిక జాతీయ స్థాయిలో ఇక్కడ ఆల్రెడీ మీ ముందు కనిపిస్తుంది? అదే అండి, ఏంటంటే సరే సుధీర్ రెడ్డి గారు అన్నట్టు ఒక రకంగా ఇది నిజంగా కూడా చారిత్రక దినం. ఎందుకంటే రాజకీయ నాయకుల పైన ప్రజలలో అనేక అపోహలు, వాళ్ళకు ఒక చిన్న చూపు అవహేళన ఉన్నది. ఏమని, అరే వీళ్ళు విలువలు లేని వాళ్ళు, వీళ్ళు అవసరమైతే ఏదైనా చేస్తారు అనేది ఒక అభిప్రాయం ఉండే. కానీ స్పష్టంగా చూడగలిగిన అవకాశము ఈ జనరేషన్లో ఉన్న వాళ్ళకి అంత ఈజీగా రాలే. కానీ ఇవాళ వాళ్ళు ఏదైతే చూసిర్రో వాళ్ళు, ఎస్ ఇది నిజంగానే ఇందుకే అని ఉంటారు గతంలో అనేసి వాళ్ళు ఒక అభిప్రాయానికి వచ్చే అవకాశం. ఎందుకంటే మీరు చూడొచ్చు ఆ సందర్భం 1982లో ఎన్టీఆర్ గారు పార్టీ స్థాపించిందే కాంగ్రెస్ పార్టీకి యాంటీగా, మూల సిద్ధాంతం కాంగ్రెస్ కి వ్యతిరేకంగా. ఆ రోజు నుండి ఈ రోజు వరకు తెలుగుదేశం పార్టీ దగ్గర దగ్గర 3.5 దశాబ్దాలు ఇదే ప్లాంక్ మీద కాంగ్రెస్ పార్టీ దేశాన్ని భ్రష్టుపట్టించింది, కాంగ్రెస్ పార్టీ అవినీతి చేసింది, కాంగ్రెస్ పార్టీ ప్రజలను దోచుకుంది, కాంగ్రెస్ పార్టీ మొత్తం అంతా మదరా ఫాల్స్ క్యాంప్స్కి కాంగ్రెస్ పార్టీ కారణం అనుకుంటా చెప్పి అధికారంలోకి వచ్చి వాళ్ళు అధికారంలో ఉండగా చెప్పడం, లేకపోతే ప్రతిపక్షంలో ఉండగా పోరాటం చేయడం, ఇవన్నీ చేసిన సందర్భము ప్రజలను తీసిగా మర్చిపోరు కదా. ఈరోజు ఒకటేసారి ఏదో ఒక కారణం అంటే ఈయనకి నరేంద్ర మోడీ కావాల్సిన నిధులు ఇవ్వలేదనో ఇంకోటో తీసుకుని కాంగ్రెస్ పార్టీ ఒకటేసారి గంగా సమానమైన పవిత్రమైన పార్టీ అనే రీతిలో కలిసిపోవాలనుకుంటే ప్రజల అమాయకులు కాదు కదండి. ప్రజలు ఆలోచించుకునే విజ్ఞత ఉన్నది, చూస్తారు. ఇంకొకటి ఇక్కడ దీనిలో అబ్జర్వ్ చేయాల్సింది ఏంటంటే, గతంలోనే ఒకసారి చంద్రబాబు నాయుడు చెప్పడం జరిగింది, నాలో 35% కాంగ్రెస్ రక్తం ఉంది అనేసి స్వయంగా ఆన్ రికార్డ్ చెప్పిండు. అక్కడి నుంచి వచ్చిన వ్యక్తే కదా. అంటే ఇది ఎట్లుందంటే, ఈ టర్మినాలజీ ఒకటి ఉంటుందండి, మనం యాంటీ టెర్రరిస్ట్ స్క్వాడ్లని అడిగితే వాళ్ళు చెప్తారు, స్లీపర్ సెల్ అనేది ఒకటి ఉంటుంది. అంటే కొన్ని దశాబ్దాల ముందు ఒక దేశంలోకో ఒక వ్యవస్థలోకో ఒకళ్ళని పంపించి వాళ్ళు క్రమంగా ఆ వ్యవస్థలో ఎదిగిన తర్వాత ఒకటేసారి వాళ్ళని యాక్టివేట్ చేసి ఆ వ్యవస్థ నాశనం చేస్తారు. ఈరోజు ఇది చూస్తుంటే ఎన్టీఆర్ గారు ఏదైతే లక్ష్యంతో పెట్టిన పార్టీ, ఒక విలువలు కలిగిన పార్టీ, ఆయన పట్ల సానుకూలత ఉన్న ఇవాళకి కూడా ప్రజలు ఎన్టీఆర్ గారి మీద అభిమానంతో తెలుగుదేశం పార్టీకి ఎంతో కొంత, ఇంకా కూడా తెలంగాణ ప్రాంతంలో దాదాపుగా కనుమరుగైపోయిన పార్టీ కూడా ఎంతో కొంత ఎన్టీఆర్ గారి దీని మీదనే ఇంకా కూడా ఉన్నది. కానీ ఈరోజు చేసిన ఈ పని చూసిన తర్వాత ఆ స్లీపర్ సెల్ వ్యవస్థ ద్వారా ఇక మొత్తానికే కాంగ్రెస్ పార్టీలో కలిపేసే ప్రయత్నం చేస్తుండా చంద్రబాబు నాయుడు, టీడీపీ అనే పార్టీకి విలువ లేకుండా చేద్దామనే ప్రయత్నం చేసిండా అనే ఒక అనుమానం కలుగుతుంది. దాన్ని నిజం చేసే క్రమంలోనే ఈరోజు ఈ అపవిత్ర పొత్తు అనేది మూడు దశాబ్దాల పాటు అన్ని కుంభకోణాలకి, అన్ని దేశంలో అరిష్టాలకి కారణమైన కాంగ్రెస్ పార్టీ అర్ధరాత్రి పూట ఒక్కటేసారి అంత మల్లెపూ అంత స్వచ్ఛంగా, ఒక పావురాయి అంత శాంతియుతంగా కనిపిస్తుంది అంటేనే మనం అర్థం చేసుకోవచ్చు దీనిలో ఏదో లోపాయకార ఒప్పందాలు ఇవన్నీ జరగకపోతే ఇంత మార్పు అయితే రాదు. రైట్ సుధీర్ రెడ్డి గారు, ఆ లోపాయకార ఒప్పందాలు అయితే అపవిత్ర పొత్తుల గురించి మాట్లాడిందో, ఒక వైఎస్ఆర్సీపీ ఒపీనియన్ కూడా తీసుకుందాం. రైట్, వైఎస్ఆర్సీపీ నేత సురేష్ గారు లైన్లో సిద్ధంగా ఉన్నారు. సురేష్ గారు ఏమంటారు టీడీపీ కాంగ్రెస్ పొత్తుపై? శ్రీనివాస్ గారు, 99 నమస్తే సార్. చెప్పండి. నమస్కారం. నమస్తే సార్. ఈరోజు ఈ తెలుగుదేశం పార్టీ కాంగ్రెస్ పార్టీ యొక్క కలయిక ఒక జుగుప్సాకరమైనది, నీతి బాహ్యమైనది, అవకాశవాదానికి పరాకాష్ఠ, కేవలం అధికారమే పరమావధిగా. ఈరోజు తెలుగుదేశం పార్టీ చంద్రబాబు నాయుడు గారు ఎన్టీఆర్ను ఏ విధంగా వెన్నుపోటు పొడిచి అధికారంలోకి వచ్చాడో అప్పటి నుంచి ఇప్పటి వరకు
నేను ఎప్పటికీ ఒంటరిగా పోటీ చేయలేను. నేను ఎప్పుడైనా అధికారంలోకి రావాలి అన్నప్పుడు ఖచ్చితంగా రాజకీయంగా ఎంతటి దిగజారుడు తనానికైనా నేను సిద్ధంగా ఉన్నానని చెప్పి మరొకసారి చారిత్రాత్మక ఘటన అన్నారు. ఇది చారిత్రాత్మక తప్పిదమని మరి మరొక సోదరులు అన్నారు. ఇది భవిష్యత్తు క్షమించదు, భవిష్యత్తు క్షమించదు, భావి తరాలు క్షమించమని చెప్పి నేను అంటా ఉన్నాను. ఎందుకంటే చంద్రబాబు నాయుడు గారు 2009లో వైఎస్ఆర్ గారిని ఓడించాలని ఏకైక లక్ష్యంతో టీఆర్ఎస్ తోటి సిపిఐ తోటి సిపిఎం తోటి ఒత్తు పెట్టుకొని ఏ విధంగా నవ్వులు పాలైందో మనం చూసాం. 2014లో వైఎస్ఆర్ తనవుడైనటువంటి జగన్మోహన్ రెడ్డి గారిని మరి ఓడించాలని ఏకైక లక్ష్యంతో మరి అప్పుడు మోడీ గారిని మరి పవన్ కళ్యాణ్ని అడ్డంగా పెట్టుకొని మరి ఏ విధంగా అధికారంలోకి వచ్చింది మనం చూసాం. ఇప్పుడు 4 సంవత్సరాలు బీజేపీతో అంటకాగి ఎలక్షన్లు దగ్గరకు వస్తుంటే తన అవినీతి పరిపాలన గురించి చెప్పుకోవడానికి ఏమీ లేదు, తన గురించి చెప్పుకోవడానికి ఏమీ లేదు, తన తనయుని గురించి చెప్పుకోవడం ఏమీ లేదు. కాబట్టి ఇప్పుడు రాహుల్ గాంధీని చూసి ఓటేయండి చెప్తాడా ఏంటో మళ్ళీ అర్థం. ఈరోజు నిర్ణయం తీసుకున్నారు వాళ్ళు, వాళ్ళ స్వయాన వాళ్ళ యొక్క క్యాబినెట్ కొలీగ్స్ కూడా. ఈరోజు మీకు ఒకటి ఉదాహరణకు ఒకటి నేను చూపించదలుచుకున్నాను. వాళ్ళ క్యాబినెట్ కొలీగ్స్ ఒకసారి చూస్తే ప్రజలు బట్టలు తీసి కొడతారు, కాంగ్రెస్ తో పొత్తుకు పెట్టుకుంటే పౌరుల బ్యూరోతో చర్చించి ఈ నిర్ణయం తీసుకుంటారని మేము అనుకుంటున్నాం. ఎట్టి పరిస్థితుల్లో చంద్రబాబు నాయుడు గారు ఆ తప్పుడు నిర్ణయం తీసుకోడు అని చెప్పి వాళ్ళు చెప్పిన ఈ నేపథ్యంలో మొన్నటి వరకు కాంగ్రెస్ పార్టీ తెలుగుదేశం పార్టీని అవినీతి పరిపాలన అని చెప్పి చెప్పడం మనం చూసాం. అట్లాగే గతంలో కూడా చంద్రబాబు నాయుడు గారు ఏ విధంగా కాంగ్రెస్ పార్టీని రాహుల్ గాంధీని ఒక బఫూన్ గానో మరి సోనియా గాంధీ ఇటలీ వాసి మరి ఇటలీ పరిపాలన ఇటలీ దయ్యం అని చెప్పి చెప్పిన మాటను మనం చూసాం. చంద్రబాబు నాయుడు గారు ఈరోజు అవినీతి పరిపాలన సాగిస్తూ మరి ప్రజలను పక్కదో పట్టించాలని ప్రజల ఒక ఆలోచనను పక్కదో తీసుకురావాలనే ఉద్దేశంతో ఈరోజు ఈ కలయికకు మరి తెరలేపాడు. జాతీయ పార్టీలతో పని ఉంది కాబట్టి జాతీయ పార్టీలతో పని లేదని చెప్పిన వ్యక్తి ఏ విధంగా జాతీయ పార్టీతో పొత్తు పెట్టుకుంటున్నారు? చాలా మంది మా మీద అంటే మా మీద కాదు తెలుగుదేశం పార్టీ మీద విమర్శలు చేస్తా ఉన్నారు. మా కాంగ్రెస్ పార్టీతో పొత్తు పెట్టుకున్నారని వీళ్ళందరికీ ఒక రకమైన రెండు పార్టీల మీద భయం మొదలైపోయింది. మీరు ఒక తెలుగుదేశం మీదే కామెంట్ చేశారు, మీ పార్టీని కూడా అంటున్నారు. మా పార్టీని వీళ్ళు అనేంత స్థాయి వీళ్ళకి ఎవరికి లేదు, కానీ ఎవరికి లేదు ఏ పార్టీకి లేదు. ఎందుకంటే వీళ్ళందరూ కూడా ఒక విధమైనటువంటి అధికారం కోసం ఏది అంత అవినీతి చేసిన చరిత్ర ఎవరికి లేదండి. నిజంగానే కాంగ్రెస్ పార్టీ చేసిన అవినీతి చేసిన దయచేసి కాంగ్రెస్ పార్టీ విషయాలలో దేశంలో ఎవరు కూడా లేరు. సరే దినేష్ తన ఒపీనియన్ తీసుకుందాం. ఎందుకని ఒపీనియన్ విమర్శించారు, ఎందుకు వాళ్ళకి లేదు చెప్పండి. ఇప్పుడు మొట్టమొదట వీరు చెప్పారు, టీఆర్ఎస్ వారు చెప్పారు విలువల కోసం అట, నవ్విపోతారు ఎవరైనా. ఈ విలువల గురించి టీఆర్ఎస్ మాట్లాడితే ఎందుకంటే తెలంగాణకు ఎవరైతే వ్యతిరేకంగా పోరాడారు ఇలా ఎంఐఎం పొత్తులతో ఉన్నారు, తెలంగాణ కోసం ఎవరైతే పోరాడారు ఏ కేసీఆర్ ఖబర్దార్ అన్నటువంటి వాళ్ళు మంత్రులుగా ఉన్నారు, మీరా మాకు విలువల గురించి చెప్పేది, మీరా మాకు నీతి సూత్రాలు బోధించేది, ఇవన్నీ పక్కకు పెట్టండి. నీతి సూత్రాలు నీ శుద్ధులు ముద్దులు ఇవన్నీ మాకొద్దు, మీతో చెప్పించుకునేటువంటి కర్మ మాకు పడలేదు. విలువల గురించి మాట్లాడితే నేను చాలా విలువల గురించి మాట్లాడతాను. మీకు చెప్పినా కూడా మేము అంత స్థాయి లేదండి, ఎందుకంటే మీరు చెప్పేంత కాదు. మీరు 100% అవినీతిలో ఉండాలి, మీ చెవులు అవినీతితో మూసుకుపోయి నేను చెప్పినా మీకు అర్థం కాదు. మీ అవినీతి గురించి మాట్లాడదాం అంటే కాళేశ్వరం నుంచి కళ్యాణకట వరకు మాట్లాడదాం. అక్షర క్రమంలో ఏ నుంచి జడ్ వరకు ఉన్న ప్రతి ఒక్క అక్షరానికి ఒక స్కామ్ ఉన్న ఘనత కాంగ్రెస్ పార్టీ చెప్తాను. ఇంకెవ్వరికి లేదు, వీళ్ళకి తెలియదు. కానీ ఒకవేళ ఎవరికైనా చదువు చెప్పాల్సి వస్తే ఏ టు జడ్ అనేది ఆల్ఫాబెట్ కి ప్రతి ఒక్క ఆల్ఫాబెట్ కి ఒక్కొక్క స్కామ్ చెప్పవచ్చు కాంగ్రెస్ పార్టీ. అరిస్తే డిబేట్ కాదు. ఒక్క నిమిషం సుధీర్ రెడ్డి గారు చెప్పండి. అయ్యా ఒక్క నిమిషం అండి. సురేష్ గారు మీ దగ్గర వస్తారు. మీరు గత 4 సంవత్సరాల ముందు గుర్తుపెట్టుకోండి,
ఎందుకు భుజాలు తట్టుకుంటున్నారు? ఆగండి. మీరు 4 సంవత్సరాల కింద ముందు, 6 సంవత్సరాల కింద ముందు ఈ రాహుల్ గాంధీ కుటుంబానికి సోనియా గాంధీ దేవతని మా గౌరవనీయులు డాక్టర్ రాజశేఖర రెడ్డి గారు మాకు నూరి పోసినటువంటి రక్తం ఇది. మీరెందుకండి మాట్లాడతారు? రాజశేఖర రెడ్డి గారికి శిష్యులం మేమంతా. మా రాజశేఖర రెడ్డి గారు ఆశయంతో పుట్టినటువంటి పార్టీ మీది. మా సోనియా గాంధీని ఇప్పుడేదో మాటలు అన్నారు కదా, ఇటలీ అని ఏదో మాట్లాడారు కదా. ఆ రోజు సోనియా గాంధీ గారి గురించే మాకు ఊరు రాజశేఖర రెడ్డి గారి పైన నిజంగా ప్రేమ ఉంది. రాజశేఖర రెడ్డి గారి పైన నిజంగా ప్రేమ ఉంది. రాజశేఖర రెడ్డి గారి పైన రాజా ఆఫ్ కరప్షన్ అనే బుక్ రాసిన చంద్రబాబు నాయుడు తీసుకున్న తర్వాత మనం మీరు తర్వాత ఎలాగో విమర్శిస్తారు కదా. ఒక్క నిమిషం, ఒక్కొక్క పార్టీ గురించి ఆయన చెప్తున్నారు. ఓకే, ఇప్పుడు పవన్ కళ్యాణ్ గారి గురించి మాట్లాడారు. సరే, ఆయన కొత్తగా పవన్ కళ్యాణ్ గారు పార్టీ పెట్టుకున్నారు, నడుస్తున్నారు. కానీ బహుశా సోదరుడు ఏం చెప్పాడంటే తెలంగాణ ప్రజల ఆత్మ ఘోషిస్తుంది అని ఒక పెద్ద భారీ అయినటువంటి చెప్పాడు. మంచిదే, పవన్ కళ్యాణ్ గారు తెలంగాణ వచ్చినప్పుడు వారం రోజులు నిద్రపోలేదు. ఒక్క తెలంగాణలో చనిపోయినటువంటి ఆత్మత్యాగం చేసుకున్నటువంటి కుటుంబాలను పరామర్శించిన దాఖలాలు లేవు, కనీసం అన్నం తినటువంటి దాఖలాలు ఉన్నాయి. అటువంటి వ్యక్త మాకు తెలంగాణ గురించి మా గురించి మాట్లాడదు. మీరు అట్లా మాట్లాడకండి. ఎందుకంటే ఇప్పుడే మీరు ఓనమాలు లెక్క పెడుతున్నటువంటి పొలిటికల్ లీడర్ని మీరు. మీరు మీ పని చేసుకోండి, మంచిదే. కానీ పొత్తులు అనైతికమా నైతికమా అంటే ఈ దేశంలో ఏది నైతికమో ఏది అనైతికమో చెప్పలేనటువంటి పరిస్థితి. భారతీయ జనతా పార్టీ పాకిస్తాన్తో వెళ్ళిపోతున్నటువంటి కాశ్మీర్లో ముఫ్తీ మొహమ్మద్ సయీద్ అది సారీ ఆమె పేరే పేరు ఆమె పార్టీకి మద్దతు ఇచ్చి అధికారంలో 3.5 సంవత్సరాలు పాల్గొన్నారు. భావసారూప్యత ఉందా మీకు? కేసుల కోసం మీరు భావసారూప్యత కేసుల సమీప్యత ఉన్నదా మీకేమన్నా? రైట్, మీరు భారతీయ జనతా పార్టీతో ఈ రోజు నుంచి అంటగాగుతున్నారు కాబట్టి విమర్శిస్తున్నారు. అటు బీజేపీ చెప్పింది, ఏమని చెప్పింది బీజేపీ? ఇండియా డెవలపింగ్ కంట్రీ అంటున్నారు, తప్ప డెవలప్డ్ కంట్రీ అన్నారు. కానీ ఇప్పుడు భారతీయ జనతా పార్టీ నరేంద్ర మోడీ గారి నాయకత్వంలో డెవలప్డ్ కంట్రీ లాగా మారింది. ప్రతి ఒక్కరికి కూడా విద్యార్థులకు కానీ చదువుకోవడానికి స్కాలర్షిప్ ఇవ్వడం కానీ కేంద్ర ప్రభుత్వం నుంచి, అదే విధంగా యువకులందరూ కూడా స్వయం ఉపాధి కల్పించుకోవడానికి ముద్ర యోజన గురించి 150,000 కోట్లు ఈ రోజు మేము ఇచ్చాం. అదే మీ దగ్గర విద్యార్థులకి ఒక సరిగమైన చదువులు లేక ఉద్యోగాలు లేక ఎంతో మంది ఆత్మహత్యలు చేసుకున్నారు. రైతుల ఆత్మహత్యలు, విద్యార్థుల ఆత్మహత్యలు, ఇదంతా కూడా కేవలం కాంగ్రెస్ ప్రభుత్వంలో మాత్రమే జరిగింది. ఏ ఒక్క విద్యార్థికి స్వయం ఉపాధి ఇచ్చారో చెప్పండి. రైట్, సుధీర్ రెడ్డి గారు మీకు సమాధానం ఇవ్వడానికి దిలీప్ సురేష్ గారు మీరు ఒక్క నిమిషం ప్లీజ్, నేను మీ దగ్గరికి వస్తాను. ప్లీజ్ దినేష్, దిలీప్, కళ్యాణ్ దిలీప్ ప్లీజ్. ఒక డెకారం మెయింటైన్ చేస్తే మనం ఏం మాట్లాడుతున్నాం ప్రజలు చెప్పండి. ఆయన అడిగిందని సుధీర్ మధ్యలో ఇంటరప్ట్ చేయాలంటే వీళ్ళందరికంటే వాయిస్ చెప్పండి. సమాధానం ఏమంటే సుధీర్ రెడ్డి గారు మాట్లాడుతూ ఉన్నారు, పవన్ కళ్యాణ్ గారు తెలంగాణలో తెలంగాణ వచ్చినప్పుడు నేను 10 రోజులు 7 రోజులు నిద్రపోలేదని చెప్పినటువంటి వ్యక్తి, తెలంగాణ అమరవీరుల్ని పరామర్శించినటువంటి వ్యక్తి ఈరోజు తెలంగాణ విషయం గురించి మాట్లాడతారా? మేము చాలా బుడిబుడి అడుగులేస్తున్నటువంటి చిన్న పార్టీ అని మిత్రులు చెప్తాము. 130 సంవత్సరాల ఘనత ఉన్నటువంటి పార్టీ కాంగ్రెస్ పార్టీ, 4 నుంచి 5 పర్యాయాలు అధికారంలో ఇదే ఉమ్మడి ఆంధ్ర రాష్ట్రాన్ని కూడా పరిపాలించినటువంటి పార్టీ, చుట్టుపక్కల తెలంగాణ జిల్లాల్లో చాలా తాండాల్లో గొంతు తడుపుకోవడానికి నీళ్ళు ఇవ్వలేనటువంటి పరిస్థితుల్లో ఏ రాజకీయ పార్టీ పెట్టక ముందు తన సొంత డబ్బులతో 100,000 మందికి గొంతు తడిపాడని ఆ వ్యక్తులు ఇచ్చినటువంటి బయట ఆంధ్ర కార్డు ఉన్నటువంటి విషయం. ఇక ఫోటోలు రాజకీయం చేయడమే రాజకీయం అనుకుంటే వీళ్ళ పార్టీలో ప్రతి ఒక్కడో సీఎం ఎట్ట అవుతాడో, వీళ్ళ పార్టీలో ప్రతి ఒక్కరు సీఎం కానీ ఎట్ట అవుతారో,
వీళ్ళ జాతకాలు, వీళ్ళ జీవితాలు, వీళ్ళ చరిత్రల గురించి ప్రజలందరికీ తెలుసు. దాని గురించి డిబేట్ విలువైన సమయం వేస్ట్ చేయకూడదని మనం ప్రశ్నించట్లేదు, మాట్లాడట్లేదు తప్ప, అంశాపూరితంగా మాట్లాడితే కనీసం ఒక్కదానికి సమాధానం చెప్పేటువంటి పరిస్థితి అయితే ఉండదు. వీళ్ళ ఎలక్ట్రికల్ లైట్ల కాంట్రాక్ట్ల స్కామ్ కానించి, ఉమ్మడి ఆంధ్రప్రదేశ్లో వీళ్ళు చేసినటువంటి చర్యలు కానించి, నాగార్జున సాగర్ డ్యామ్ వెనకాతల పెద్ద పెద్ద వ్యక్తుల కింద చలామని ఇవాళ థియేటర్లో మల్టీప్లెక్స్లో కట్టుకున్నటువంటి వీళ్ళ గత ఎంపీల బతుకులు కానించి మాట్లాడదామంటే ఎక్కడి నుంచి మొదలుపెట్టి ఎక్కడి దాకా మారదాం, మాట్లాడదాం. బిగ్గరగా మాట్లాడటమే డిబేట్ కాదు కదా. ఇవాళ మనం మాట్లాడుతుంది అనైతికమైన దేని గురించి? మీరు కలుసుకుంటారో, ముద్దెట్టుకుంటారో, కలిసి తిరుగుతారో మాకు అనవసరం. 17,000 కోట్లు డెఫిసిట్ బడ్జెట్లో వలన రాష్ట్రాన్ని వదిలేస్తే, ఆ రాష్ట్రానికి సంబంధించి అనైతికంగా తలుపులేసి పెప్పర్ స్ప్రేలు కొట్టి ఇవాళ ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని గొంతు నొక్కేస్తే, అటువంటి రాష్ట్రంలో అటువంటి బడాచోరులతో కలిసి తిరుగుతా ఇవాళ చంద్రబాబు నాయుడు నీతులు చెప్తా ఉంటే వాళ్ళ ప్రతినిధులు వచ్చి మాకు చెప్తా ఉంటారా? మాది కొత్త పార్టీ అయి ఉండొచ్చు, మాకు ప్రజల్లో ఏ విధమైనటువంటి క్రెడిబిలిటీ ఉన్నటువంటి సంగతి 200 రోజులు ఆగితే కదా తెలిసేది. ఆంధ్ర రాష్ట్రానికి మీరు ఏమిచ్చారు? 33,500 ఎకరాలు తీసేసుకోగా కొత్త సిఆర్డీ చట్టం కింద మరో 2,400 ఎకరాలు తీసుకోబోతున్నటువంటి చంద్రబాబు నాయుడు ప్రభుత్వాన్ని, ఆ 17,000 కోట్ల డెఫిసిట్ బడ్జెట్కి కారణం ఎవరు? అప్పులేమో మాకిచ్చి, సప్పులేమో వాళ్ళకిచ్చి, ఇద్దరి మధ్య గొడవ పెట్టి నీళ్లు, నియామకాలు, పంపకాలు, ఏటిల్లో క్లారిటీ ఉన్నటువంటి కాంగ్రెస్ పార్టీతో ఇవాళ పొత్తుకెళ్తున్నటువంటి చంద్రబాబు నాయుడు ఒక మహనీయుడు. ఇదో చారిత్రాత్మకమైన ఘట్టం. దాని గురించి మాట్లాడటం మా పార్టీ వయసు, మా వయసు, మా తార్కాణాలకు గురవుతాయా? అంటే దిలీప్, ఈ పొత్తు వెనక ఏదైనా మతలబు ఉందంటారా? ఇందులో మతలబు లేదు, మామిడికాయ పచ్చడి లేదు సార్. వాళ్ళ పార్టీకి ఉండేటువంటి యాంటీ ఇంకంబసిటీ ఓటు, యాంటీ గవర్నమెంట్ ఓటు పవన్ కళ్యాణ్ గారు, జగన్మోహన్ రెడ్డి గారు పట్టుకెళ్ళిపోగా వాళ్ళకు కావాల్సినటువంటి ఓట్లు స్టాండర్డ్ గా ఎవరి దగ్గర నుంచి వస్తాయి? సిపిఐ, సిపిఎం వచ్చేటువంటి 2,000-3,000 ఓట్లతో గట్టెక్కేటువంటి పరిస్థితి లేదు. కాబట్టి కాంగ్రెస్ కు ఉండేటువంటి 5,000-6,000 ఓట్లు అయితే కొన్ని నియోజకవర్గాలు ఇప్పటికీ ఉన్నటువంటి స్టాండర్డ్ ఓట్లని మన బొట్లో వేసుకుందామంటే ప్రయత్నం తప్ప, ఇందులో అర్థం కానటువంటి రాకెట్ సైన్స్ ఏముంది, ఇందులో అర్థం కాని చంద్రమండలం సైన్స్. సుధీర్ రెడ్డి గారు, ఖచ్చితంగా ఓట్ల బదిలీ, ఖచ్చితంగా ఓట్ల బదిలీ జరుగుతుంది. ఖచ్చితంగా మళ్ళీ ఆంధ్రప్రదేశ్ లో కూడా మేము మంచి నెంబర్లో వస్తాం, తెలంగాణలో ప్రభుత్వానికే వస్తాం. ఎంత విషంగాక్కుతున్నారంటే వీళ్ళు, అసలు పొత్తులు అనగానే భయపడ. ఆంధ్రప్రదేశ్ లో కాంగ్రెస్ పార్టీ భూస్థాపితం అయిపోయింది. ఆంధ్రప్రదేశ్ లో ఈ రోజు చంద్రబాబు నాయుడు గారు ఈ రోజు ఆంధ్రప్రదేశ్ లో కాంగ్రెస్ పార్టీకి నూకలు చెల్లాయని చెప్పి సురేష్ గారు ఒక్క నిమిషం. ఈ రోజు కాంగ్రెస్ పార్టీ మేము మీరే మాట్లాడుతున్నారు, అప్పటి నుంచి మీరే మాట్లాడుతున్నారు. ఆయనకు స్వయం ప్రకాశం లేదు, ఏదో విధంగా చంద్రబాబు ఎన్టీ రామారావు గారిని వెన్నుపోటు పరిచి అధికారంకి వచ్చారు. మరి వైఎస్ఆర్ ఆరో ఢీకోటు లెక్క చతికిల పడ్డాడు మనం చూసాం. సురేష్ గారు ఒక్క నిమిషం, తెలంగాణలో ఓకే పొత్తులు, ఓకే కాంగ్రెస్ టీడీపీ, ఆంధ్రప్రదేశ్ లో ప్రజలు ఆశీర్వదిస్తారా, దగ్గర తీసుకుంటారా? ఒకవేళ పొత్తు పెట్టుకుంటే అది చెప్పండి. ఎందుకంటే లాస్ట్ ఎన్నికల్లో మిమ్మల్ని పక్కన పెట్టేశారు. లాస్ట్ ఇట్లా దాపరికం లేదండి. ఆంధ్రప్రదేశ్ సీటు కూడా గెలవలేదు. మా సోనియా గాంధీ, మా తల్లి సోనియా గాంధీ తెలంగాణ కోసం ఒక రాష్ట్రాన్ని పోగొట్టుకున్న తెలంగాణ ఇచ్చింది మాకు. మరి ఇక్కడ ఎందుకు రాలేదు? మరి కావచ్చు కొన్ని రాజకీయ పరిస్థితులు, ఆ రోజున్నటువంటి మాకున్నటువంటి ఇబ్బందుల వల్ల రాకుండొచ్చు, కానీ ప్రజలు గ్రహిస్తారు కదా. మీరు ఆంధ్రప్రదేశ్ గురించి మాట్లాడుతున్నారు చెప్పండి. ఖచ్చితంగా ఈ రోజు మార్పు వచ్చింది, ప్రజల్లో తేడా వచ్చింది, పరిపాలనలో అందరిని చూస్తున్నారు, అటు మోడీని చూస్తున్నారు, ఇటు పవన్ కళ్యాణ్ గారి స్టేట్మెంట్లు చూస్తున్నారు, అందరిని చూసి బేరీజు వేసుకుంటున్నారు. ఏ పార్టీ అయితే ఇప్పుడు ఒక ప్రభుత్వం వచ్చినప్పుడు ఒక సెంటిమెంట్స్, ఒక ఎమోషనల్స్ ఉంటాయి, ఆ ఎమోషనల్ అయిపోయింది. ఈరోజు పరిపాలన పరంగా ఏ విధంగా సాగుతుంది? తెలుగుదేశం పార్టీ ఏంటండి సురేష్ గారు, టీడీపీతో పొత్తుతో అది కూడా పోయింది మీకు? ఏదో మీరు కనీసం ప్రత్యేక హోదా మీద ఏదైనా స్టాండ్ తీసుకున్నారని మీరు అనుకుంటే, ప్రత్యేక హోదా ద్వారా మీరు ఈ రాష్ట్ర విభజనకు ఏదైనా కొంచెం మరి మరమ్మతులు చేయాలని ప్రయత్నం చేస్తే, అది కూడా తెలుగుదేశం పార్టీ ఏ విధంగా ప్రత్యేక హోదా వద్దు, ప్రత్యేక ప్యాకేజ్ ముద్దు అని చెప్పి 4 సంవత్సరాలు బీజేపీతో అంటగాగిన పార్టీతో ప్రత్యేక హోదా అనేది ఖచ్చితంగా కాంగ్రెస్ పార్టీ ఇచ్చి తీరుతుంది. దిస్ ఈస్ అవర్ స్టాండ్. తెలంగాణ ఇస్తామని చెప్పి ఎన్ని ఇబ్బందులున్నా తెలంగాణ ఇచ్చాం. ఈరోజు ప్రత్యేక హోదా ఇస్తానని ఖచ్చితంగా చెప్తున్నాం, ఇచ్చి తీరుతాం. అది మీకు ఆమోదయోగ్యమా కాదో చెప్పండి.
మీ వైఎస్ఆర్సీపీకి ప్రత్యేక హోదా కావాలంటారా వద్దంటారా చెప్పండి. దిలీప్ గారు కావాలంటే మీరు ఇవ్వని భారతీయ జనతా పార్టీ ఉంటారా కాంగ్రెస్ పార్టీ? ఆల్రెడీ రాహుల్ గాంధీ చెప్పారు మేము అధికారంలోకి వస్తే ఆంధ్రప్రదేశ్ ప్రత్యేక హోదా ఇస్తామని ఎప్పుడో అనౌన్స్ చేశారు. నాకు అర్థం కాని అంశం ఏంటంటే చిన్న ప్రశ్న చెప్పండి. మేము అర్థం చిన్న పార్టీ సుధీర్ రెడ్డి గారు చెప్పినట్టు బుడిబుడి అడిగేసే చిన్న పార్టీ కింద మాకు తెలియని విషయాలు తెలుసుకునే ప్రయత్నం చేస్తాం. అడగండి చెప్తారు. 2009లో చిదంబరం గారు బయటకు వచ్చి ఆయన చేసినటువంటి ప్రకటనలు అయితేనే తదుపరి జరిగినటువంటి పరిస్థితులు అయితేనే యాంపుల్ అమౌంట్ ఆఫ్ టైం తీసుకుని సుధీర్ రెడ్డి గారు ఇప్పుడే ఆన్ రికార్డు చెప్పినట్టు ఒక రాష్ట్రాన్ని కాపాడుకోవడానికి ఒక రాష్ట్రానికి గొంతు నొక్కినటువంటి సోనియమ్మ గారు గొప్ప వ్యక్తి. మరి అంత యాంపుల్ అమౌంట్ ఆఫ్ టైంలో కూడా ప్రత్యేక హోదా లేకపోతే ఆంధ్రప్రదేశ్ పరిస్థితి ముందరకెళ్ళలేనటువంటి సంకోచ స్థితి అని తెలిసినప్పుడు దాన్ని ఎందుకు చట్టంలో పెట్టలేదో సగటు మరి కాంగ్రెస్ ప్రతినిధి గారు సామాన్యులకి 99 TV చూస్తారు పాపమే ఉంది. ఎక్కడైనా విభజన చట్టాన్ని మెన్షన్ చేసినారా? మొత్తం అవగాహన లేనట్టు ఉంది. ఆ రోజు ప్రత్యేక హోదా కావాలని అడిగిన వెంటనే ప్రధానమంత్రి మన్మోహన్ సింగ్ గారు ఆ రోజు సభలో నిండు సభలో స్టేట్మెంట్ ఇచ్చారు. మేము 5 సంవత్సరాలు ఒక్క నిమిషం వినండి, అందరికీ తెలిసిందే, మళ్ళీ అడిగి పెట్టాడు కదా, ఒక్క నిమిషం సార్, ప్రకటన చేసిన దాన్ని వేరే గవర్నమెంట్ వచ్చిన తర్వాత అమలు చేయలేకపోతుంటే న్యాయపరమైన పోరాటానికి మరి మాకు అవగాహన లేదని మిత్రులు చెప్తా ఉన్నారు. ఇవాళ ఆంధ్రప్రదేశ్ గవర్నమెంట్ తరఫు నుంచి సుప్రీంకోర్టుకి వెళ్తే కూడా మీరు చట్టం ఎందుకు చేయించుకోవాలా, చట్టం చేయించుకోకుండా ఆర్డినెన్స్ కట్టిపోతారు మీరు, ఓన్లీ ప్రకటన గల కట్టుకుంటున్నారు, మరి మా అవగాహనల గురించి కాంగ్రెస్ మిత్రులు మారుతా ఉన్నారంటే ఎంతకంటే అవగాహన రాయించి ఉంటారు. సరే మా రాష్ట్రంలో దరిద్రం దౌర్భాగ్యం లేదంటున్నా. ప్రకటనతో సరిపెట్టారు, ఆ రోజు చట్టం చేసి ఉంటే బాగుండేది కదా. అక్కడే ఉంది. ఇప్పుడు ఆ రోజు ప్రధానమంత్రి గారు సభలో ఒక స్టేట్మెంట్ ఇచ్చారు, మేము ప్రత్యేక హోదా ఇస్తున్నాం 5 సంవత్సరాలని. భారతీయ జనతా పార్టీ 5 ఏళ్ళు కాదు 10 ఏళ్ళు కావాలన్నారు. పెద్ద ప్రసంగాలు నడిచాయి, కానీ ఆ సమయాల్లో టైం లేకపోవడం చట్టం చేయకపోవడం జరిగినమాట వాస్తవం. కానీ ఒక ప్రధానమంత్రిగా సభలో స్టేట్మెంట్ ఇచ్చిన తర్వాత ఇంకొకటి ఏంటంటే ప్రత్యేక హోదాకి చట్టం అవసరం లేదు, అది ఆర్డినెన్స్ రూపంలో మనం చేసుకోవచ్చు. ఇప్పుడున్నటువంటి 14 రాష్ట్రాల్లో జరుగుతున్నటువంటి ప్రత్యేక హోదా చట్టం ఏదైతే అమలు జరుగుతుందో దాని ప్రకారమే దీన్ని ఇంప్లిమెంట్ చేయొచ్చు. వీళ్ళు చేయలేక ఇప్పుడు ఒకవేళ మా పార్టీ ఓడిపోయిందండి, భారతీయ జనతా పార్టీ 10 సంవత్సరాలు అనుకున్న పార్టీ ఎందుకు చట్టాన్ని తీసుకురాలి ఈ 4 సంవత్సరాల్లో చెప్పండి, దీన్ని మాత్రం అడగరే? అడగండి మీరు ఈ రోజు ఓడిపోతున్నాయి ప్రత్యేక హోదా కావాలని చట్టం ఎందుకు చేయించుకోలేకపోయారు భారతీయ జనతా పార్టీ ఎందుకు చేయించుకోలేకపోయింది? మీ మీలో మీరందరూ ఎందుకంటే మాట్లాడారా, జనాన్ని రెచ్చగొట్టారా? ఈ రోజు చంద్రబాబు నాయుడు మీ కూటమిలో ఉన్న పార్టీ నాయకుడు చంద్రబాబు నాయుడు గోడ మీద పిల్లిలాగా అటైతే అటు ఇటైతే గోడ మీద అలాంటి దొంగల ఈ రోజు సురేష్ గారు ఒక్క నిమిషం, మీరేం కర్ణం తీసుకున్నారండి? సుధీర్ రెడ్డి గారు మొత్తం మీద ఈ రోజు జరిగింది అవకాశవాద రాజకీయాలు అంటారు, ఢిల్లీలో జరుగుతున్న అవకాశవాద రాజకీయాలు, చంద్రబాబుకి ఈ రోజు ఒక సపోర్ట్ కావాలి, ఆ సపోర్ట్ కోసమే ఢిల్లీకి చిన్న పార్టీ స్టాండ్ కాపాడడానికి మాత్రమే ఈ రోజు అందరితో పాటు ఓడిపోయిన పార్టీలు ఓడిపోబోతున్న పార్టీలు ఎక్కడైతే కరప్షన్ లో కూరుకుపోయిన పార్టీలతో ఈ రోజు అలయన్స్ చేసుకోవడం తప్ప ఖచ్చితంగా ఒకటే ఒక క్వశ్చన్, ఈ రోజు పొత్తులకు పోయిరు కదా కాంగ్రెస్ టీడీపీ అనేది, నేను పొత్తులంటే కలిసి పని చేస్తాం, ఒకప్పుడు మా మధ్య వైరం ఉంది ఓకే, కానీ ఇంకా డిక్లేర్ చేయలేము కలిసి పని చేస్తాం అని చెప్తున్నా. కలిసి పని చేస్తామని పొత్తులకు వెళ్ళిపోయారు వీళ్ళు. అయితే నేను ఒకటే అడుగుతున్నా, ఈ పొత్తులకు వెళ్ళిపోయే సమయంలో చంద్రబాబు నాయుడు గారు ఒక్క నిమిషమైనా ఈ పొత్తుల వల్ల ఎన్టీఆర్ గారు ఆత్మ ఘోషిస్తుంది అనే ఒక చిన్న లాజిక్ ఎక్కడన్నా ఆలోచించుంటారా అనేది నా ప్రశ్న. ఎందుకంటే 83లో అఖండ మెజారిటీతో అధికారంలోకి వచ్చి తెలుగు రాష్ట్రాలలో ఆ రోజు ఉమ్మడిగా ఉన్న ఆంధ్రప్రదేశ్లో ఒక చరిత్ర సృష్టించి దేశవ్యాప్తంగా ఒక పేరు, తెలుగువారి ఆత్మగౌరవం పేరుతో నిలబెట్టిన ఎన్టీఆర్ గారి పార్టీ ఈరోజు
మళ్ళీ పోయి ఆ కాంగ్రెస్ పార్టీ కాళ్ళ వద్ద పడేసే పరిస్థితి వచ్చినప్పుడు ఒక్క నిమిషం ఎన్టీఆర్ గారు ఆత్మక్షోభిస్తుంది అని చంద్రబాబు నాయుడు గారు ఆలోచించారో లేదు. పోనీ అది ఆలోచించకపోయినా ఎన్టీఆర్ గారి పట్ల కాంగ్రెస్ పార్టీ ఎంత అమానవీయంగా ప్రవర్తించింది, దానికి కనీసం ఎక్కడన్నా కూడా వాళ్ళు చింతిస్తున్నాం క్షమాపణ చెప్తున్నాం అనే మాట తీసుకురా. 85లో ఎన్టీఆర్ గారిని పదవీచ్యుతుడిని అక్రమంగా చేసి ప్రజాస్వామ్యాన్ని అపహాస్యం చేయాలనుకున్నది కాంగ్రెస్ పార్టీ కాదా? ఎన్టీఆర్ గారి ఆస్తుల పైన దాడులు చేసి ఆయన థియేటర్లు కానీ హోటల్ని కానీ అక్రమంగా ఈ దౌర్జన్యంగా తగలబెట్టింది కాంగ్రెస్ పార్టీ కాదా? అదేవిధంగా ఎన్టీఆర్ గారు అసెంబ్లీలో ఉండగా అసెంబ్లీ పైన దాడి చేసి యూత్ కాంగ్రెస్ కార్యకర్తలు ఆయనని గాయపరచాలనుకున్నది నిజమా కాదా? వీటన్నిటి పట్ల ఏ ఒక్కదానిపైననా కాంగ్రెస్ పార్టీ మేము చేసిన దానికి క్షమాపణ చెప్తున్నాం, ఎన్టీఆర్ గారు ఆత్మగా ఆ రోజు మేము ఎన్టీఆర్ గారికి అవమానం చేసినాం దాన్ని మేము అందరం కూడా ఈరోజు చింతిస్తున్నాం అని ఒక్క మాటన చెప్పించుకుని ఆయన పొత్తుకు పోయి ఉంటే నిజంగా దానికి కనీసం ఒక చిన్న జస్టిఫికేషన్ చేసుకునే అవకాశం ఉండే. బేసిక్ గా తెలుగు వారి ఆత్మగౌరవాన్ని నిలబెట్టిన వ్యక్తికి అవమానం చేసిన వాళ్ళతో కలిసినప్పుడు దానికి కనీసం క్షమాపణ చెప్పించుకోవాలనే బాధ్యత లేదండి ఆయన. దివంగత ఎన్టీ రామారావు గారి పట్ల ఇరు రాష్ట్రాల ప్రజలందరికీ గౌరవం, చాలా గౌరవం. ఆయన ఆత్మ ఘోషిస్తుందో ఆయన ఆత్మ బాధపడుతుందో లేక ఎట్లాంటి అల్లుని తెచ్చుకున్నప్పుడే నా జీవితం ఎలా అయిపోయిందని చెప్పి ఆయన అనుకునే కాలం చేశారో దాని గురించి మన డిబేట్లు డిస్కషన్లు వద్దు సార్. ఇవాళ ఆంధ్ర రాష్ట్ర 5.5 కోట్ల మంది ప్రజలకి గొంతు నొక్కినటువంటి కాంగ్రెస్ పార్టీ, దిక్సూచి చూపకుండా చీకట్లో వదిలేసినటువంటి కాంగ్రెస్ పార్టీతో చంద్రబాబు నాయుడు గారు కలుస్తూ ఒక చక్కటి చారిత్రాత్మకమైన గతం కాదు మెసేజ్ ఇచ్చారు సార్. ప్రపంచాన్ని జయించిన అలెగ్జాండర్ భారతదేశానికి వచ్చి ఎలా నిర్వీర్యం అయిపోయాడో, ఎన్నో యుద్ధాలు గెలిచినటువంటి హిట్లర్ రష్యా మీదకి వెళ్ళకూడదురా మగడ అని పక్కన వాళ్ళు చెప్పినా కూడా వెళ్ళి నాశనం అయిపోయాడో, వినాశకాలం వచ్చినప్పుడు మన బుద్ధి విపరీతంగా వెళ్తుంది అని 3 సార్లు చీఫ్ మినిస్టర్ చేసినటువంటి వ్యక్తి ఇవాళ చేసిన చారిత్రాత్మకమైన తప్పిదంతో తెలంగాణలో ఇవాళ ఏ రకమైనటువంటి పార్టీ వస్తుందో, ఆంధ్రాలో జనసేన ప్రయుక్తి ప్రభుత్వం ఏర్పడుతుందో ఇవన్నీ కళ్ళ చూస్తారు సార్. మేకపోతు గాంభీర్యం ప్రదర్శించచ్చుగాక కానీ వాస్తవాలు మన ఆలోచనలకి ఆశయాలకి చాలా దూరంగా ఉంటాయి. అంటే కాంగ్రెస్ పార్టీతో పొత్తు వలన అసలు ఏమి జరగదు? ఒక సీట్ రాష్ట్రాలకి కాంగ్రెస్ ఎక్కడ? ఆంధ్రాలో తెలుగులే వ్యాపారం కాస్తారు. క్లారిటీ ఆ రోజు ఎన్టీ రామారావు గారి సురేష్ గారు ప్రజల ఆత్మ గౌరవం కోసం ఆ రోజు ఎందుకంటే ఢిల్లీలో చంద్రబాబు కలయిక మాత్రం బుందా? ఎందుకంటే ఇప్పుడు రాష్ట్రంలో జరుగుతున్న ఐటీ దాడి, ప్రజాస్వామ్యాన్ని గెలవాలి, ప్రజాస్వామ్యాన్ని నిలబడాలి, దేశాన్ని రక్షించాలనే ఒక నినాదం ఉంది. అంటే ఈ రోజు దేశానికి ప్రమాదం పొంచి ఉందా అంటున్నారు అంతా? 4.5 సంవత్సరాలు ఎదురు చూశాం. ఈ రోజు ఒక నిర్ణయానికి వచ్చారు, నిర్ణయానికి వచ్చి కలిశారు. దాపరికం ఏం లేదు. కానీ ఆ రోజు రామారావు గారు ఆత్మ అభిమానం కోసం, ఆత్మ గౌరవం కోసం, తెలుగు ప్రజల ఆత్మ గౌరవం కోసం ఏ విధంగా ఆ రోజు తెలుగుదేశం పార్టీని పెట్టారో ఈ రోజు చంద్రబాబు గారు మా రాహుల్ గాంధీ గారు కలయిక దేశ ప్రజల యొక్క ఆత్మ గౌరవం కోసం పెడుతున్నాం, కలుస్తున్నాం, ప్రజాస్వామ్యాన్ని నిలబెడతాం, దేశాన్ని రక్షిస్తాం, ఇదే మా నినాదం, ఇదే మా విధానం. దీంట్లో ఎవరు ఎన్ని పక్షాలు ఏం మాట్లాడినా ప్రజలు గుర్తిస్తున్నారు. విలువల గురించి మాట్లాడినా, కుంభకోణాల గురించి మాట్లాడినా, సమస్య లేకుండా సృష్టించి మాట్లాడినా ఈరోజు మీరు ఏం మతలబ్ ఉంది అన్నారు కదా, ఆ మతలబ్ ఏందో క్లియర్ గా చెప్పేస్తా. ఒకటే ఒక చిన్న వాక్యంలో భ్రష్టాచార పార్టీ ఈ పొత్తుల వెనుక కాంగ్రెస్ పార్టీకి చంద్రబాబు నాయుడు ఓట్లు కావాలి, చంద్రబాబు నాయుడుకి తెలంగాణ నీళ్లు కావాలి, అంతకుమించి ఇవ్వట్లేదు. నేను మీకు నోటీస్ ఇస్తా, 2009లో మీరు ప్రభుత్వంలో వచ్చేందుకు సహకరిస్తా, దాని ద్వారా నేను మీ ప్రాజెక్టులు కట్టకుండా అడ్డుకుంటా. మీకు మీరు అడ్డం చెప్పకూడదు. ఇదొక్కటే ఒక చిన్న తప్పితే తెలంగాణ నీళ్లు దోచకపోతా.
టెన్త్ షెడ్యూల్ ఉన్న తెలంగాణ ఆస్తులను తెలంగాణ కాకుండా చేస్తారు. టైప్ చేసిన కాంగ్రెస్ అని టైప్ చేసిన స్కామ్ అని వచ్చేది కాంగ్రెస్. కాంగ్రెస్ ఈజ్ ఈక్వల్ టు స్కామ్ ఈజ్ ఈక్వల్ టు కాంగ్రెస్. అటువంటి కాంగ్రెస్ పార్టీ కుంభకోణం గురించి మాట్లాడుతుంటే జనాలందరూ తిట్టుకుంటున్నారు, నవ్వుతున్నారు. వాళ్ళు నాలుగున్నర సంవత్సరాల కాలంలో బీజేపీ తోటి పొత్తు పెట్టుకుని ఏం సాధించారండి? రాష్ట్రానికి ఏదో మేలు చేయాలని చెప్పి ఏదో ప్రజలను మరి వంచే ప్రయత్నం చేస్తా ఉన్నారు. ప్రజాస్వామ్యం కూని అయిపోయింది మెయిన్ గా. మీరు ప్రతి వ్యవస్థ నిర్వీర్యం చేసింది బీజేపీ, అందుకే ఇతర పక్షాలను ఏకం చేస్తున్నాం, మేమంతా కలిసి బీజేపీ పైన పోరాటం చేస్తామని మెయిన్ కాజ్ మీనే చూపిస్తున్నారు. మొదటి నుంచి కూడా కాంగ్రెస్ కి ఒకళ్ళ మీద ఏడవడం కానీ ఒకళ్ళు లేనిపోని మాటలు అనడం తప్ప కాంగ్రెస్ కి మొదటి నుంచి ఏం తెలియదు. అభివృద్ధి అంటే మీనింగ్ తెలియదు, డెమోక్రసీ అంటే మీనింగ్ తెలియదు. తినే తిండి నుంచి చూసినా కూడా కుంభకోణం ఎవరిని ఎవరిని 20 సంవత్సరాలలో మీరు ఏం చేశారు? ఏకైక కాంగ్రెస్ నాయకులు ఆ కుటుంబం కూడా ఈ రాహుల్ గాంధీ కుటుంబం. రాహుల్ గాంధీ గారు మాట్లాడుతూ భ్రష్టాచారం అన్నారు. రాహుల్ గాంధీ గారికి భ్రష్టాచారం అనడం రాక బలత్కార్ అన్నారు. దాని మీద ఎంత ట్రోల్ అయిందనేది తెలుసు. అటువంటి కాంగ్రెస్ పార్టీ నాయకుడు ఈ నాయకుడిని తీసుకొని ఎవరు ముందుకెళ్తారు? మీ మీ పార్టీలో ఏ నాయకుడిని చూసి ముందుకెళ్ళాలి? రాహుల్ గాంధీనా? రాహుల్ గాంధీ ఈ రోజు మీరు మీరు చూసినట్టయితే పప్పు అని కొడితే రాహుల్ గాంధీ అని వస్తుంది. అటువంటి రాహుల్ గాంధీ ఇండియన్ బోర్డర్ తెలియని మాటలు ఇట్లాంటి మాటలు ఎవరు అని రాహుల్ గాంధీ అటువంటి రాహుల్ గాంధీ గారు పిచ్చి పిచ్చి మాటలు నేను మాట్లాడలేదు కాదు, దేశ యావ ప్రజలు మాట్లాడుతున్నారు. మీరు అది చూడండి, మీరు గుర్తులు ఓపెన్ చేసి చూడండి, నేను చెప్పాల్సిన అవసరం లేదు. అటువంటి పార్టీ అంత చేసిన పార్టీ విజిత్ ఫైనల్ గా చెప్పు విజిత్, ఇన్ని పార్టీలు ఏకమవుతున్నాయి ఎన్ని పార్టీలు ఏమి కాదు వ్యవస్థల గురించి ప్రజాస్వామ్యం గురించి మాట్లాడుతుంటే గురువింద గించే సామెత గుర్తొస్తా ఉంది. ఆంధ్రప్రదేశ్ లో ఏ విధంగా అయితే వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలను పార్టీ ఫిరాయించి తీసుకుపోయి ప్రలోభ పెట్టి వారికి మంత్రి పదవులు ఇచ్చారు, అప్పుడు ఆయనకు వ్యవస్థలు గుర్తురాలేదా? జన్మభూమి కమిటీలు అని చెప్పేసి స్థానిక సంస్థలు నిర్వీర్యం చేసినప్పుడు మరి ప్రజాస్వామ్యం గుర్తురాలేదా? ఈ రోజు ప్రతి చోట అధికారుల మీద దాడులు చేసినప్పుడు, ఎంఆర్ఓల మీద దాడులు చేపించినప్పుడు, ఐజీల మీద దాడులు చేసినప్పుడు, సాక్షాత్తు ప్రతిపక్ష నాయకుడి మీద ఈ రోజు హత్యా ప్రయత్నం జరిగితే ప్రధాన ముద్దాయిగా మరి చంద్రబాబు నాయుడు గారు ఈ రోజు ఉంటున్నప్పుడు మరి ఆయనకు వ్యవస్థల మీద ప్రజాస్వామ్యం మీద మరి ఆయనకు గౌరవం ఎంత మాత్రం ఉందో అర్థం కాలేదా? అలాంటి వ్యక్తి ఈ రోజు కేంద్రం మీదకి వెళ్ళి కేంద్రం దగ్గరికి వెళ్ళి ఈ రోజు వ్యవస్థలు కాపాడుతాను, దేశాన్ని కాపాడుతానని చెప్తే అది గురువింద గించే సామెత కాపాడుతుంది. కాంగ్రెస్ రూలింగ్ లో ఈ రోజు వరకు కూడా త్రూఅవుట్ ఇండియాలో చిన్న చిన్న ఊర్లలో కరెంట్ లేదు. ఎందుకు లేదు? 60 ఏళ్ళు రూల్ చేసి కరెంటు లో మోసమే, ప్రతి దాంట్లో మోసం. కానీ ఈ రోజు భారతీయ జనతా పార్టీ నరేంద్ర మోడీ గారి నాయకత్వంలో ప్రతి ఇంటింటా కూడా కరెంట్ వచ్చింది. అదే రకంగా మన తెలంగాణలో కూడా ఉచిత కరెంటు ఇవ్వడము, 24 అవర్స్ కరెంట్ ఇవ్వడం, ఇదేం కేవలం దీన్ని ప్రజాస్వామ్యం ప్రజాస్వామ్యం అంటారు. అదే విధంగా విద్యార్థులకి స్వయం ఉపాధి కోసం అని డిజిటల్ ఇండియా, మేక్ ఇన్ ఇండియా, ఇటువంటి అభివృద్ధి అంటారు, దీన్ని డెమోక్రసీ అంటారు. ఈ రోజు
ఈ కూటమి వల్ల మీ పార్టీకి ఎటువంటి భయం లేదు అంటారు? ఎటువంటి భయం లేదు. ఇంతకు ముందు కాంగ్రెస్ 44 వచ్చింది కదా, ఇందాక నేను చెప్పిన ఈ కూటమి అందరినీ ఎవరైతే కరప్టెడ్ కరప్టెడ్ కూటమిని ఓడిపోయిన పార్టీలు అందరినీ కలుపుకొని మీరు ఏదైతే కూటమి పెట్టారో ఆ కూటమికి ఈ రోజు 10 సీట్లు కూడా ఖచ్చితంగా చెప్తున్నాను 320 పైన సీట్లు భారతీయ జనతా పార్టీ గెలవబోతుంది. మళ్ళీ మా ప్రధానమంత్రి నాయకుడు నరేంద్ర మోడీ గారు మళ్ళీ ఇండియా డెవలపింగ్ అవ్వబోతుంది, డెవలప్డ్ కంట్రీ అవ్వబోతుంది ఇండియా. ప్రతి ఛానల్ లో కొట్టుకునే డప్పే మనది, కానీ కొన్ని ఫ్యాక్ట్స్ ని సందర్భోచితంగా మాట్లాడు. చెప్పండి. మన పరిస్థితులు బాగున్నప్పుడు మన ప్రత్యర్థులకి సిచ్యువేషన్స్ అన్ని కలిసి వచ్చినట్టే మన ఆశయం గొప్పదైనప్పుడు పంచభూతాలు కలిసి వస్తాయి. రైట్. ఇవాళ పవన్ కళ్యాణ్ గారికి ఇలాంటివన్నీ ఎదురొచ్చే అవకాశం కల్పిస్తున్నాయి. వీళ్ళంతా కలయిక అసలు ఏమి లేదు సార్, భూస్థాపితం లేదు చెప్పారండి సార్. కొన్ని పర్టికులర్ నియోజకవర్గాల్లో టీడీపీకి కానీ కాంగ్రెస్కి కానీ డిపాజిట్లు రాకపోయినా మనమే అత్యుక్తి చెందక్కల్లా. కారణం ఏంటి సార్, ఏ పార్టీ అత్యున్నతమైన స్థానానికి వెళ్ళినా అధోగతి పాలైనా తమ తమ నిర్ణయాలే కారణమవుతాయి. ప్రజా వ్యతిరేక నిర్ణయాలను ఎవరైతే అవలంబిస్తారో వాళ్ళ ఆలోచనలు పెడదవ పడతాయో వాళ్ళు నాశనమే ప్రయాణం చేస్తారు. ఒకటే మాట, కాంగ్రెస్ గొంతు నొక్కింది, ఆంధ్ర ప్రజల భవిష్యత్తుని అంధకారంలోకి నెట్టివేసింది. ఇవాళ కొత్తగా ఆయన వచ్చి రాహుల్ గాంధీతో స్క్రీన్ షేర్ చేసుకుని అబ్బెబ్బెబ్బే ఈయన ఆల్మోస్ట్ ప్రపంచ రాజకీయాలు మాడగలిగే వ్యక్తి. నేను ఇందాక మన మిత్రులు మాట్లాడినట్టు కూడా ఏ రోజు డిబేట్లో రాహుల్ గాంధీ గారి గురించి ఎవరి గురించి నేను అసందర్భంగా మాట్లాడాను, ఎందుకంటే వాళ్ళు పెద్ద పెద్ద పార్టీలు రిప్రజెంటేటివ్ వాళ్ళు. నేను ఇష్టం వచ్చినట్టు మాట్లాడితే నా అధినేత నాకు ఇచ్చినటువంటి స్కోప్ నేను దుర్వినియోగం చేసుకోవాలి. ఒకటి, ప్రజలు ఖచ్చితంగా ఈ ప్రజా వ్యతిరేక చర్యని ప్రజలు డెమోక్రటిక్ వేలో ఈ చూపుడు వేలతో వేసే ఓటుతో నోరు మూసేస్తారు, మీరు చూస్తారు. రైట్, థాంక్యూ. ఇది ప్రజా నిర్ణయం, ఇది ప్రజల యొక్క మనసులో నుంచి వచ్చినటువంటి కలయిక. ఇది దీన్ని ఎవరు ఛేదించలేరు. రేపు జరిగేట్ For more updates, please subscribe 99TV Telugu.